물을 흡수하는 코인티슈를 이용해 놀이해요. 준비물, 패트리 디쉬, 약병, 코인티슈, 그림카드, 스티커. 패트리 디쉬에 그림카드 한 장을 넣어요. 그림카드에 붙어있는 양면 테이프를 떼어내 코인티슈를 힘있게 눌러붙여요. 코인티슈 위에 그림카드와 어울리는 스티커를 붙여요. 약병의 물을 받아 코인티슈에 물을 뿌려요. 물을 흡수해 부풀어오르는 코인티슈를 관찰해요. 같은 방법으로 나머지 그림카드와 코인티슈를 이용해 놀이해요. 크 Ji 아멘